జోజో కిడ్స్ తెలుగు. పిల్లి షికారు మరియు మొసలి. ఒకరోజు మోనా పిల్లి ఒక పడవని ఖాళీగా చూసి దాని మీద ఎక్కింది. అబ్బా, ఎంత అందమైన పెద్ద పడవో ఇది, మజా వస్తుంది. ఈరోజు నేను నీటిపై షికారు చేస్తా. ఎప్పటినుంచో నీళ్లపై షికారుకు వెళ్దామని చాలా ఆశ ఉండేది. కానీ ఈ పడవ ఎవరిది? సరేలే, వదిలే, నాకైతే మజా వస్తుంది. నేను ఈ పడవపై షికారుకి వెళ్తున్నందుకు ఆనందించాలి. పిల్లి పడవ షికారుని చాలా బాగా ఆస్వాదిస్తుంది. ఇంతలో అనుకోకుండా ఆ పడవ నది మధ్యలో వచ్చి ఆగిపోయింది. పాపం, అరే ఇదేంటి ఇలా అయింది? ఓరి భగవంతుడా, నేనిక్కడ ఇలా ఇరుక్కున్నాను. ఇప్పుడు ఏం చేయాలి? నాకు ఈదడం కూడా రాదు. ఇంకా నాకు సాయం చేయడానికి ఎవ్వరూ కూడా కనిపించడం లేదు. ఓ ముసలి మిత్రుడా, నువ్వెక్కడా? ఎక్కడికైనా వెళ్ళిపోలేదు కదా? త్వరగా బయటికి రా, నాకు సాయం చేయండి. మొసలి పిల్లి యొక్క అరుపులు విన్నది. అది బయటికి వచ్చి చూసి చాలా గట్టిగా నవ్వింది. అరే మొసలి మిత్రమా, నువ్వు నవ్వుతున్నావా? నేను ఏడ్చి చూడు ఎలా అయ్యానో. త్వరగా ఏమైనా చెయ్యు, నన్ను ఇక్కడి నుంచి బయటికి తీయు. మొసలి నవ్వడం ఆపింది. అది మోనా పిల్లిని తన వీపుపై ఎక్కించుకుని దానిని ఒడ్డుకి చేర్చింది. ఓరి దేవుడా, నేను ఎక్కడ చిక్కుకుపోయాను? ధన్యవాదాలు మిత్రమా. మీరు నన్ను బయటికి గాని తీసుకురాకపోతే నేను అదే పడవలో చనిపోయేదాన్ని. అలాగా మోనా పిల్లి, నువ్వు అసలు ఇప్పుడు ఏం నీతి నేర్చుకున్నావో చెప్పు నాకు. అదే, కంగారులో ఎప్పుడు ఏ పని కూడా చేయకూడదు. నీకు రాని పని అయినప్పుడు అది అస్సలు చేయకూడదు. పిల్లి అలా చెప్పగానే మొసలి ఇంకా చేపలు గట్టిగా నవ్వాయి. ఇంకా మరికొన్ని జంతువులు పిల్లి అలా చేయడం చాటుగా చూసి బయటకు వచ్చి అవి కూడా గట్టిగా నవ్వాయి. అయితే ఇదన్నమాట సంగతి. ఆట పట్టించారన్నమాట. ఏం పర్వాలేదులేండి, మీరుండగా నాకేమీ కాదు. అసలు అమ్మ ఎవరు? అడవిలో ఒకరోజు ఏనుగు తన పిల్లలతో నదిలో స్నానం చేస్తుంది. అప్పుడే అక్కడికి ఇంకొక ఏనుగు వచ్చింది. అలా ఏనుగు పిల్లలతో ఆడుకోవడం మొదలుపెట్టింది. అది వెళ్ళిపోతూ తనతో పాటు తీసుకుపోయింది. బాబు, నువ్వెక్కడికి వెళ్తున్నావు? నేనిక్కడున్నాను. ఇది నా బాబు, నేను వీడికి అమ్మని. ఎక్కడికి కావాలంటే అక్కడికి తీసుకువెళ్ళగలను. వీడు నా బాబు, నువ్వు ఎవరసలు? నువ్వు ఎవరో మాకు తెలియదు. ఇద్దరు పెద్ద గొడవ పడ్డాయి. అన్ని జంతువులు అక్కడికి చేరుకున్నాయి. ఎవ్వరికీ అర్థం కావట్లేదు నిజం ఎవరు చెప్తున్నారో, ఇంకా అసలు అమ్మ ఎవరని. అసలు అమ్మ ఎవరో ఇంకా రాజుగారే తెలుస్తారు. అందరూ సింహం రాజు దగ్గరికి వచ్చారు. మరి విషయమంతా సింహంకి చెప్పారు. కొంత సమయం సింహం ఆలోచించి ఇలా చెప్పాడు. సరే, అయితే నా దగ్గర ఒక ప్రత్యేకమైన విద్య ఉంది. నేను దానితో సులువుగా తెలుసుకుంటా అసలు అమ్మ ఎవరో. కానీ అందుకోసం నేను ఆ బాబు కాలుని తినాలి. ఈ షరతు వినగానే ఎవ్వరూ మాట్లాడలేదు. కాని నకిలీ అమ్మ వెంటనే ఆ షరతు ఒప్పుకుంది. నాకు సమ్మతమే, మీరు కావాలంటే బాబు యొక్క కాలు తినొచ్చు. కాని అసలు తల్లి గట్టిగా ఏడ్చింది. ఇలా ఆలోచించింది. లేదు, వద్దు. సింహం కాని నా కొడుకు కాలు తింటే వాడింక ఎప్పుడూ నడవలేడు. ఇది చాలా తప్పు. అలా అస్సలు జరగకూడదు. నేను నా బాబుకి ఏమీ అవ్వనివ్వను. అసలు అమ్మ సింహంతో ఇలా అంది. రాజుగారు, నేనే నకిలీ అమ్మని, అదే అసలు అమ్మ. కానీ మీరు ఆ బాబు కాలు మాత్రం తినకండి. మీరు నాకు మాట ఇవ్వండి, కాలుని తిననని. నా బాబుని, అదే ఆమె బాబుని తిననని. ఇది నా బాబు కాదు. మీరు కాలు తినకండి. ఏ శిక్ష విధించినా నాకు వెయ్యండి. రాజుగారికి వెంటనే అర్థమైంది ఇదే అసలైన అమ్మని, దీనికే బాబు గురించి చింత ఉందని. రాజుగారు నకిలీ అమ్మపై గాండ్రించింది. మరి అది బాబుని అక్కడే వదిలేసి పరుగులు తీసింది. అలా అసలు అమ్మకి సింహం తన కొడుకునిచ్చేసి ఇలా అన్నాడు. నువ్వే అసలు అమ్మవి. అమ్మ ఎప్పుడూ కూడా తన బాబుకి హాని జరగడం చూడలేదు. నాకు అప్పుడే అర్థమైంది. నువ్వు ఏడాల్సిన పని లేదు. నువ్వే ఈ బాబుకి అసలైన అమ్మవి. అత్యాస పాల వ్యాపారి. అమలాపురం అనే ఒక ఊరిలో
పాలవాడి ఇంటింటికి వెళ్ళి పాలు అమ్మేవాడు. అతని పేరు గోపి. గోపిని అందరూ గోపి పాలబ్బాయి అని పిలిచేవారు. ఒకరోజు గోపి పాలు అమ్మడానికి వెళ్ళినప్పుడు అనుకోకుండా అతని సైకిల్ పాడైపోయింది. మరి ఎప్పుడైతే సైకిల్ బాగు చేస్తున్నాడో అప్పుడే ఒక కోతి వచ్చి మొత్తం పాలన్నీ కింద పడేసింది. అరే వెళ్ళి ఇక్కడి నుంచి, నా పాలన్నీ పడేశావు. ఎంత నష్టం జరిగిందో. ఇప్పుడు నేను పాలు ఎక్కడి నుంచి తేవాలి? అప్పుడే అతను ఒక బావిని చూశాడు. అక్కడ ఇంకో పాలవాడు పాలల్లో నీళ్లు కలుపుతున్నాడు. గోపి కూడా అదే చేశాడు. మిగిలి ఉన్న పాలల్లో నీళ్లు కలిపి ఇంటికి వెళ్ళి అమ్మేశాడు. అరే ఈరోజు ఎవ్వరూ పాల గురించి ఫిర్యాదు చేయలేదు. ఎవరు నేను చేసిన పనిని గమనించలేదన్నమాట. ఇప్పుడు నేను రోజు నీళ్లు కలుపుతా. ఇంకా ప్రతిరోజు నీళ్లు కలుపుతూ ఉన్నాడు. ఒకరోజు గోపి దగ్గరికి ఒక పహిల్వాన్ వచ్చాడు. చూడు బాబు, నీ దగ్గర పాలు చాలా బాగుంటాయని నేను విన్నాను. ఈ రోజు నుంచి మా ఇంట్లో 5 లీటర్ల పాలివ్వు. ఇంకా మరి గుర్తుంచుకో, ఏమీ కల్తీ ఉండకూడదు, లేదంటే అస్సలు బాగోదు. గోపి చాలా ఆనందించాడు. అతను పహల్వాన్ ఇంట్లో రోజు 5 లీటర్ల పాలివ్వడం మొదలుపెట్టాడు. కానీ నీళ్లతో కల్తీ ఎప్పట్లాగానే చేశాడు. ఒకరోజు ఎప్పుడైతే బావిలో నీళ్లు పాలల్లో కలుపుతున్నాడో అనుకోకుండా అప్పుడే పహల్వాన్ అటువైపుగా వెళ్ళాడు. పహల్వాన్ని ఎదురుగా చూసి గోపికి భయం వేసి వణికిపోయాడు. అరే పెహల్వాన్ గారు, మీరు ఇక్కడ ఎలా? అయితే ఇదన్నమాట సంగతి. నీ అత్యాశ నీ కళ్ళు మూసుకుపోయేలా చేసింది. నీకిది కూడా తెలీదా? నువ్విచ్చే పాలు చిన్న పిల్లల దగ్గర నుంచి ముసలవాళ్ళు కూడా తాగుతారు. దానికి అందరూ నీకు డబ్బులు కూడా ఇస్తున్నారు కదా, నువ్వు మంచి పాలు ఇస్తావని నమ్మకం మీద. కానీ నువ్వు అత్యాశ వల్ల అన్నీ మర్చిపోయావు. నన్ను క్షమించండి పెహల్వాన్ గారు. నన్ను కావాలంటే మీరు ఇక్కడే కొట్టేవారు. కానీ మీరు నాకు ఎలా అయితే నచ్చజెప్పారో నాకు బుద్ధి వచ్చింది. మీరు నా కళ్ళు తెరిపించారు. నేను ఒట్టు వేస్తున్నా, ఈ రోజు తర్వాత నేను ఎప్పుడూ కల్తీ పాలు అమ్మను, నిజంగా. ఆ రోజు తర్వాత గోపి పాలల్లో నీళ్లు కలపడం మానేశాడు. ఇంకా నిజాయితీగా పాలమ్మాడు. అత్యాశ తేనె వ్యాపారి. ఒక ఊరిలో ఒక తేనె వ్యాపారి ఉండేవాడు. అతని పేరు పవన్. అతనికి మార్కెట్లో ఒక కొట్టు ఉంది. ప్రతిరోజు అతను తేనె కోసం అడవికి వెళ్లి మంచి తేనె తెచ్చి మార్కెట్లో అమ్మేవాడు. పవన్ ఎప్పుడూ కూడా తేనె కొలిసేటప్పుడు కొనేవారిని మాటల్లో పెట్టి తక్కువ కొలిసేవాడు. అతను తన త్రాసు కింద అయస్కాంతం కూడా పెట్టాడు. అందువల్ల ఎక్కువ డబ్బులు పెట్టినా సరే కొనేవారికి తక్కువ తేనె లభించేది. తన వ్యాపారం బాగా నడుస్తుండేది. కానీ ఒకరోజు ఊరిలో మరొక తేనె అమ్మే కొట్టు పెట్టారు. అప్పుడే అందరూ కూడా ఆ కొత్త కొట్టు దగ్గర తేనె కొనడం మొదలుపెట్టారు. అరే ఇదేంటి, అందరూ ఆ కొత్త కొట్టు దగ్గరికే వెళ్ళి తేనుకుంటున్నారు. ఇది ఇలానే ఉంటే నా కొట్టును మూసుకోవాలి. నేనేదో ఒకటి చెయ్యాలి. పవన్ ఆ కొత్తగా పెట్టిన వ్యాపారి మీద చాలా అసూయతో ఉండేవాడు. కొత్త వ్యాపారి అయిన శ్యామ్ చాలా మంచివాడు. అతను అందరికీ నిజాయితీగా తేనె ఇచ్చేవాడు. ఇంకా కొద్ది డబ్బులు మాత్రమే తీసుకునేవాడు. ఊరిలో అందరూ శ్యామ్ నిజాయితీని చూసి చాలా ఆనందించేవారు. ఇదిగో అక్క, ఈ విషయం తెలుసా నీకు? ఈ డబ్బుల్లో పవన్ కొట్టులో చాలా కొంచెం తేనె దొరికేది. కానీ శ్యామ్ ఈ డబ్బుల్లోనే 2 తేనిస్తున్నాడు. నువ్వు సరిగ్గా చెప్పావు. ఇన్ని రోజుల నుంచి పవన్ మనల్ని మోసం చేస్తున్నాడు. ఒకరోజు పవన్ ప్రతీకారం తీర్చుకోవడం కోసం శ్యామ్ కొట్టులో కొన్ని చీమలు వదిలాడు. దానివల్ల మొత్తం తేనె పాడైపోయింది. ఇప్పుడు మునిపటిలాగానే మళ్ళీ తేనె కోసం పవన్ కొట్టికే అందరూ వచ్చారు. ఒకరోజు అక్కడికి రాజుగారు శ్యామ్ కొట్టుకు వచ్చి ఇలా అన్నారు. నేను నీ తేనె గురించి చాలా పొగడ్తలు విన్నాను, కొంచెం నాకు కూడా పెట్టు. కానీ శ్యామ్ తేనెకి చీమలున్నాయి. అప్పుడు రాజుగారితో ఇలా అన్నాడు. లేదు లేదు రాజుగారు, మీరేదో తప్పుగా విన్నారు. ఈ ఊర్లో అందరికన్నా రుచికరమైన తేనె పవన్ దగ్గర ఉంటుంది. శ్యామ్ రాజుగారిని పవన్ కొట్టుకి తీసుకుని వెళ్ళాడు. అక్కడికి వెళ్ళి రాజుగారు పవన్ దగ్గర మొత్తం తేనెను కొనేశారు. ఈ శ్యామ్ ఎంత మంచివాడు. నేను అత్యాశతో ఎంత నష్టం కలిగించానో. కానీ శ్యామ్ రాజుగారి ముందు నన్ను ఎంతగా పొగిడాడో. ఇంకా నా తేనె మొత్తం అమ్మించేశాడు. పవన్కి తన తప్పు తెలిసి వచ్చింది. తాను తప్పు క్షమించమని అడగడానికి శ్యామ్ దగ్గరికి వెళ్ళాడు. క్షమించు మిత్రమా, నేనే నీ కొట్టులో చీమలు వదిలాను.
నీకు చాలా నష్టం కలిగించాను. అయినా కూడా నువ్వు రాజుగారి ముందు నన్ను చాలా పొగిడావు. నన్ను క్షమించు. నీకు తప్పు తెలిసి వచ్చింది. ఇంతకు మించి మంచి విషయం లేదు. నీ తేనె కూడా చాలా బాగుంటుంది. ఇందులో ఏమీ సందేహం లేదు. నువ్వు కూడా తేనెలాగానే తియ్యగా అందరితో మెలుగు. అప్పుడు చూడు పని చేయడంలో ఎంత మజా వస్తుందో. మాయా రోలు. కమల్ మరియు విమల్ అనే ఇద్దరు అన్నదమ్ములు ఉండేవారు. కమల్ దగ్గర చాలా డబ్బులు ఉండేవి, కానీ విమల్ చాలా పేదవాడు. విమల్ కూలి పని చేసి చాలా కష్టం మీద తన ఇంటిని నడిపేవాడు. ఒకరోజు విమల్ భార్య అతనితో ఇలా అంది, ఎన్ని రోజులయ్యిందో మన ఇద్దరిలో ఎవరో ఒకరు కడుపు నిండా అన్నం తిని మీరు వెళ్ళి బావగారి దగ్గర నుంచి కొన్ని డబ్బులు అప్పు తీసుకోండి. సరే అయితే ప్రయత్నించి చూస్తా. విమల్ ఎప్పుడైతే తన అన్నయ్య దగ్గరికి సహాయం కోసం వెళ్ళాడో అప్పుడు కమల్ తన ఇంట్లో ఉన్న పాత సామాన్లు కొన్ని బయట విసిరేయడం చూశాడు. అన్నయ్య, ఇదేంటి నువ్వేం చేస్తున్నావు? ఈ సామాన్లు మన తల్లిదండ్రుల గుర్తులు. నువ్వు నోరు మూసుకో. నేను నా ఇంటి కోసం కొత్త సామాన్లు కొన్నాను. ఇప్పుడు నాకు ఈ విరిగిపోయిన సామాన్లతో ఇక పని లేదు. అలా చెప్పి కమల్ తన ఇంటి తలుపులు వేసేశాడు. విమల్ పాత సామాన్లలో ఒక పిండి రోలుని చూశాడు. దానిని అమ్మా నాన్న గుర్తుగా ఇంటికి తీసుకువచ్చాడు. అదే రోజు పడుకున్నాక వాళ్ళ అమ్మ కలలోకి వచ్చింది. బాబు, ఇది మామూలు పిండి రోలు కాదు. ఇది ఒక మాయా రోలు. దీనిని ఏమి అడుగుతావో నీకు అది ఇస్తుంది. విమల్ వెంటనే లేచి పిండి రోలుని ఇలా అడిగాడు, రోలు రోలు, నాకు పిండి ఇవ్వు. వెంటనే చాలా పిండితో ఉన్న ఒక మూట వచ్చింది. రోలు రోలు, పప్పు ఇవ్వు. అప్పుడు బోలెడు పప్పు కూడా వచ్చింది. మాయారోలు సహాయం వల్ల ఇప్పుడు విమల్ దగ్గర అన్ని వస్తువులు ఉన్నాయి. తన దగ్గర ఇంకా దేనికి లోటు లేదు. అతను పప్పు, బియ్యం ఇంకా పిండి యొక్క వ్యాపారం మొదలుపెట్టాడు. ఎప్పుడైతే తన అన్నకి ఇది తెలిసిందో అప్పుడు కమల్ విమల్తో ఇలా అడిగాడు, ఎక్కడ దొంగిలించావు ఇదంతా? ఇంత తక్కువ సమయంలో ఇన్ని ఎక్కువ డబ్బులు ఎలా వచ్చాయి? ఇదంతా అమ్మ ఆశీర్వాదం అన్నయ్య. వాళ్ళ కరుణ వల్లే ఇదంతా జరిగింది. విమల్ ఎప్పుడైతే జరిగిన విషయమంతా తన అన్నయ్యకి చెప్పాడో అప్పుడు తన కళ్ళల్లో నీళ్లు వచ్చాయి. నన్ను క్షమించు తమ్ముడు. నేను అన్నీ మర్చిపోయి నా గురించి మాత్రమే ఆలోచించాను. అలా నిన్ను కూడా మర్చిపోయాను. ఈ డబ్బు అనేదే అలా చేస్తుంది. కానీ నువ్వు నాకు మాటివ్వు, నువ్వు ఎప్పటికీ ఇలానే ఉంటావని. నేను మాటిస్తున్నా అన్నయ్య. మరి అలా ఇద్దరు అన్నదమ్ములు ఆనందంగా ఉన్నారు. Please subscribe.